สบายดีจ้ะทุกคน มื้อนี้ก็ได้เมนูแซ่บๆ มาเฮ็ดให้ทุกคนได้เบิ่งได้ชมกันอีกแล้วจ้า เมนูนั่นก็คือแกงเห็ดใส่ไข่มดแดง ก็สิแกงแบบง่ายๆ บ้านๆ เลยเด้อทุกคน แล้วข้อยก็สิมาล้างผักล้างเห็ดเตรียมไว้ถ่าเนาะจ้า เห็ดก็สิมีเห็ดเผือง แล้วก็เห็ดกระตุ่นหั้นนะ เห็ดกระตุ่นก็ยังเหลือน้อยเดียว ก็เลยว่าสิเอามาแกงใส่นำกันหั้นนะทุกคน มื้อนี้ก็ได้เห็ดเผืองดอกน้อยๆ มา สาวหล่าเพิ่นมักดอกกำลังสิบานหั้นนะทุกคน เอามาแกงหั้นแซ่บๆ ได้แบบนั้นนะ แล้วก็สิมาล้างไข่มดแดงให้มันสะอาดดี เตรียมทุกอย่างแล้วเรียบร้อย สิบ่รอช้าเลยเนาะทุกคน ก็สิมาตำหมากพริกกับหอมแดงกันเลย น้ำแกงข้อยก็สิบ่ใส่หลายเนาะจ้ะทุกคน ใส่พอดีซดหั้นนะ น้ำเดือดแล้วก็สิเอาหมากพริกกับหอมแดงที่เฮาตำเมื่อกี้นี่แหละลงไปเลย ต่อด้วยเห็ดของเฮานั่นเอง ใส่ลงไปเลยจ้า แล้วก็สิมาปรุงกันเลย ปรุงของข้อยก็สิมีแป้งนัว เกลือ น้ำตาล แล้วก็ปลาแดก หรือว่าปลาร้านั่นแหละจ้ะทุกคน พอเห็ดสุกดีแล้วก็สิใส่ผักของเฮาลงไปเลย ตบท้ายด้วยไข่มดแดงจ้า ก็เป็นอันเสร็จแล้วเด้อทุกคน สีสันหน้าตาก็เป็นตาแซ่บตานัวอยู่เด้อจ้ะทุกคน แล้วก็ตักใส่ถ้วยพร้อมเสิร์ฟแล้วเด้อจ้ะทุกคน มาเด้อจ้ะทุกคน มากินแกงเห็ดใส่ไข่มดแดงแซ่บๆ นำกันเด้อ สาวหล่าก็ขอตัวไปกินข้าวก่อนเด้อจ้ะทุกคน ไว้เจอกันคลิปหน้าจ้า